네, 안녕하세요. 설턱지과 강원장입니다. 오늘은 양악수술을 통해서 수면 무호흡이라든지 코골이가 치료될 수 있는지 그 부분 한번 살펴보도록 하겠습니다. 특히 요새 수면의 질과 수술, 수면의 질에 대한 관심이 굉장히 많기 때문에 이런 수술조차도 이제 많이 늘어나기도 하고 어느 정도 심한 경우에는 이제 보험의 적용 대상이 되기도 하는 부분이니까 들어두시면 좋을 것 같습니다. 수면 무호흡, 코골이 이런 경우는 이제 다양한 원인이 있습니다. 비만이 있는 경우가 가장 이제 대표적인 원인이 될 것이고, 연조직의 탄력성이라든지 공기의 흐름 이런 것들이 모두 다 영향을 주긴 할 텐데, 이제 저희가 치료 대상으로 삼는 경우는 이비인후과 같은 데서 이제 수면 치료를 하다가 실패한 경우, 또는 아주 명확하게 부정교합이 있는 경우, 특히 이제 부정교합 중에서도 위턱의 성장이 굉장히 적은 경우라든지 또는 아래턱이 굉장히 적은 경우, 이런 경우에는 무호흡도 생길 수 있고 코골이도 생길 수가 있습니다. 이런 경우는 양악전진술이라고 해서 위턱과 아래턱을 전체적으로 정상적으로 성장한 것처럼 만들어주면 그 뒤에 이제 숨구멍들이 넓어지면서 코골이도 좀 개선이 되고 무호흡도 개선되는 효과를 볼 수 있습니다. 요새 이 부분에 대해서는 이비인후과와 공동 연구들도 좀 진행되고 있는 것 같고 상당히 효과가 좋은 것으로 알고 있습니다. 성장기 어린이들 같은 경우는 코골이라든지 무호흡이 그렇게 어린이들 자체는 그렇게 불편해하진 않을 수도 있는데, 그런 불편함들이 오래되면 확실히 지능의 발달 저하가 있다든지 피로를 많이 호소한다든지 함으로써 공부를 잘하기가 굉장히 어렵습니다. 그렇기 때문에 코골이가 심한 경우는 그런 거에 대해서 양압기를 사용한다든지 수술적인 방법을 사용하기가 어려운 시기들이 있으니까 그런 경우는 적극적으로 수면의 질을 높이기 위한 그런 치료들을 받는 것이 어린이의 성장기 어린이들의 정상적인 지능 발달이라든지 건강을 위해서 좋다고 생각합니다. 기본적으로 코골이와 무턱, 그러니까 코골이와 수면 무호흡 이런 것들의 1차적인 치료가 수술은 아닙니다. 그런 경우는 이제 대부분은 이비인후과에서 꽤 오랜 기간 동안 무호흡이라든지 코골이에 대한 치료를 먼저 시행하는 경우들이 많고, 그것들이 다 실패했을 경우에 이제 수술을 하는 경우들이 있는데, 그렇지만 아주 명확한 경우들이 있어요. 명확한 경우들이 어떤 경우냐면은 그냥 봐도 코 주변이 굉장히 꺼져 보이는 경우, 또는 턱끝이 무지 뒤로 후퇴되어 있어서 턱선이 형성이 안 되어 있는 경우, 이런 경우는 수술을 빨리 할수록 그런 것들이 개선될 가능성이 높습니다. 이 수술들은 물론 이제 양악수술은 굉장히 이제 힘든 과정이긴 하지만 수술 자체의 난이도가 그렇게 높지 않기 때문에 수술의 결과 그 다음에 굉장히 좋고, 그 다음 외형적인 개선에서도 굉장히 좋은 결과를 가져올 수 있습니다. 외형적인 결과뿐만 아니라 이 수면의 질이 개선됨으로써 삶의 질도 같이 개선되는 것을 많이 볼 수 있습니다.